지금도 너무 예쁘신데 오늘 어떤 고민 때문에 방문 주셨을까요? 우리 쌤이 헤어 퍼스널 컬러랑 헤어 컨설팅 잘 본다고 하셔가지고 머리 한번 해볼 겸 왔어요. 지금도 너무 예쁘신데 아쉬운 점이 몇 가지가 보여요. 머리 밟기가 좀 많이 밟고 헤어스타일 자체가 업데드해 보이고 부해 보이거든요. 그래서 고객님의 특유의 고급진 이미지를 가리고 있어요. 헤어 컨설팅을 통해서 고급진 이미지를 좀 살려드리도록 할게요.